ดีละ ศุกร์เอาเหล้า เสาร์ก็เอาหน่วย วันนี้ก็เป๋นก๋านตี้ว่า แดดก็บ่ปอก้าเน่อ ต๋อนนี้นะ บึดก็บด บึดก็มืด บึดก็แดดมาอยู่เหมือนกั๋นแหละนะ จะตั้งเข้าตางใดจ๊าวันนี้ ฟ้าฝนน่ะตกก็ขอตกดีตกงามเน่อ หลายพื้นตี้ก็คงจะมืดเหมือนกั๋นน่ะเนาะ ฟ้าฝนเขาลงมาเป๋นหาแก้วหาคำเหมือนกั๋นเนาะ ตกดีตกงาม เอามันหาอึ่งหาเขาอะเนาะ น้ำไหลไฟดับไปกั๋นเนาะ ดับปิดแดด ดับปิดฝน ดับปิดไฟตี้มันไหม้ บ่าเดี่ยวนี้นะ ไฟไหม้ป่าไหม้ดอยเนี่ย ศรัทธาญาติโยมตังหลาย ไฟนี่ก็มันไหม้ มันแห้งเนาะ ศรัทธาเนาะ แม้แต่กุ่นมูลีนั่นนะ เอาขว้างนะ มันก็เกิดไฟลุกได้ เพราะว่ามันแห้ง มันแห้ง มันแล้ง ล้ำไป ศรัทธาญาติโยมตังหลาย ก็ดีอยู่ มันก็มีก๋านตกเป๋นหย่อม เป๋นหย่อมเหมือนกั๋น สำหรับตกหนักล้ำไปนะ ไปตกตี้อื่นตี้ไก๋ ตังในบ้านในจองทำหื้อลุ่มปองก้านี่ ไม้หักละกูด ขนาดเสาไฟฟ้าก็หักก็กุ่นนี่นะ โอ้ อันก็บ่ใค่ได้เหมือนกั๋นแหละเนาะ ก็มาปะวันนี้ก็ขอบคุณตางสถานีเนาะ 96 ดอยสุเตปนี่เปิ้นก็ฮับคืนสัญญาณไปเป๋นตี้เรียบร้อย แล้วก็คืนแม่แจ่มโตย คืน 104 ตี้ฝายหินนี่โตย แต่ว่าตี้เมืองฝางบ่ได้ยินนะ ตุ๊ลุงเช็คผ่อแล้วบ่ได้ยิน มีเสียงเนาะ ปี้น้องตางเมืองฝางบ่ได้ยินนะ มันเป๋นหยังอะเนาะ ก็เดี๋ยวเจ้าหน้าตี้เปิ้นอาจจะแป๋งไปแป๋งไปจ๊ะ ก็บ่เป๋นหยังละเน่อ ศรัทธาเน่อ ตะกี้เปิ้นโทรเข้ามา อาจจะว่า บ่ได้ยินเน่อ ตุ๊ลุง เอ้ยนะเนาะ เดี๋ยวเจ้าหน้าตี้ เดี๋ยวตุ๊ปี้เลินเขาเปิ้นตึงแป๋ง อย่างเมื่อเจ๊านี่มีปัญหาเนาะ เมื่อเจ๊านี่เปิ้นฟังกั๋นได้ เพราะว่าตุ๊ลุงก็จะเช็คผ่อว่า ตางใดเปิด ตางใดบ่เปิดนี่นะ แต่ตางบุญแม่แจ่มนี่เปิ้นจะเปิดตี 5 เหมือนกั๋น เณรบูม ต๋ามปกติเมื่อก่อนนี่ อาจ๋ารย์อุดรเปิ้นจะเปิดตั้งแต่ตี 4 ไปหรอนะ มนต์เสียงธรรมนะ แต่เปิ้นเป๋นหยังอะเนาะ แต่เจ๊าก็เปิดก็ได้นะ แล้วก็ตางคืนเมืองฝาง คืน 104 ฝายหิน คืนดอยสุเตป กะคืนดอยสุเตปกับฝายหินนี่ ปุ๊ดโธ่ เปิ้นส่งกระแสเสียงไปอันนาบริเวณกว้างไก๋แผวหลายดอยปู้นเน่อ แผวตางปู้นเนาะ ตางแจ้ห่ม ลำปาง เวียงป่าเป้า ไปหมดอะ ไปตางเหนือก็ปู้นเนาะ ตางเจียงดาว ตางแม่แตง แม่ริมนี่นะเนาะ ต้องขอขอบคุณตางเจ้าหน้าตี้นะ บ่ว่าจะเป๋นสาธุเจ้าก็ดี เป๋นฆราวาสญาติโยม เปิ้นเป๋นคอนโทรล เกาะเกี่ยวลิงก์สัญญาณไปเป๋นตี้เรียบร้อย ตุ๊ลุงก็ได้มาเข้ารายก๋านเนาะ ศรัทธาต๋อนบ่าย ก็จะมีอยู่สามวาระโอกาส ต๋อนเจ๊า เมื่อวันศุกร์เจ๊านี่กำเนาะ ตี 3 เถิง 5 โมง และเมื่อแลงก็บ่าย 3 เถิง 5 โมงเหมือนกั๋น แต่ว่า 96 นี่เฮาก็ฟังกั๋นจั่วโมงนึ่งเนาะ แต่ว่าฝายหินก็อยู่ตี้เก่า เมืองฝางก็อยู่ตี้เก่า แม่แจ่มก็อยู่ตี้เก่าอี้นะ แต่ว่ามีตี้ 96 เฮานี่บ่ได้ ตี้เปิ้นก็จะมีก๋านเปลี่ยนแปลง อาจ๋ารย์ท่านพระครูไพศาลเปิ้นก็จะมาจัดรายก๋านต่อแถม แม่ก็ฟังกั๋นไปเต๊อะเน่อ ศรัทธาเน่อ ครูบาอาจ๋ารย์เปิ้นได้มีเจตนามาออกรายก๋านนำสาระประโยชนะพ่องเนาะ มาอู้มาจ๋า สำหรับเดี๋ยวนี้ก็ ป้ออุ๊ยป้อลุงแม่ป้าเขาก็ตึงไปไหน อยู่กับหอกับเฮือนกับลูกกับเต้าเนาะ ฟังรายก๋านไปแถม บึดก็โทรมาแถมเน่อเนาะ แล้ววันพูกแถมเจ๊านึ่งเน่อ วันเสาร์ วันพูกนี่ก็ตุ๊ลุงก็ต๋ามปกตินะ เปิ้นก็จะมีก๋านไหว้พระ สวดมนต์ แล้วก็หื้อศีลเนาะ ปั๋นศีลห้าก็ดี โยงเข้าภิกขาหาร โยงเข้าบาตรก้าอี้นะ ต๋ามแบบเบ้าตี้เกยทำกั๋นมาเนาะ วันพูกเจ๊า ถ้าว่าไฟฟ้าบ่ดับ อินเทอร์เน็ตบ่หลุดก้าหยังกั๋นก็ฟังกั๋นไปต๋ามสบาย แต่ว่าเดี๋ยวนี้นี่ บางตี้บางแห่งนี่ก็อาจจะมีเหมือนกั๋นเน่อ เพราะว่ามันจะบ่ปกตินะ โกมันลุ่ม โกมันใสนะ แต่ตี้บุญดอยนี่บ่เป๋นหยังเนาะ อยู่นี่ผ่อก็หันศาลาเขาเยียะก๋านอยู่ เปิ้นตั้งปิมเสา ต ตุ๊ลุงก็อยู่ตวยเปิ้นนำเจ้านะ แล้วก็มาแทรกตั๋วออกมาเปียกำนึ่ง มาตั้งเมื่อบ่าย 2 อะเนาะ ฟังอาจ๋ารย์พระครูด็อกเตอร์ไพศาลเปิ้นเตสน์ธรรมก็ม่วนแต๊ม่วนว่าเนาะ ศรัทธาเนาะ เอาละ เมื่อมาปะกั๋นแล้ว ก็บ่หื้อมันกาดแก้วเสียเวลาไปไหน ตุ๊ลุงจะเตสน์น้ำเตสน์ธรรมกั๋นเนาะ ศรัทธาเนาะ เตสน์ธรรมบรรยายนะ ต๋ามตี้สัญญาไว้เนาะ ธรรมบรรยายเรื่องหยังตุ๊ลุงก็เกยเอามาว่าแล้วเหรอ มาว่าเมื่อเจ๊านะ ต๋อนนี้มาว่าเมื่อแลงแถมกำนึ่ง หลวงพ่อบุญปันเปิ้นฝากมา สัจธรรมแห่งชีวิต สัจธรรมแห่งชีวิต เตสน์บรรยายแบบปฏิภาณธรรมทิน โอ้ ปัจจัยสุมาเถอะ อันนั้นจื้อหลวงพ่อเนี่ย แบบปฏิภาณโวหารสำเนียงพื้นเมืองนะ เรียบเรียงสำนวนโดยศรัทธา อาจ๋ารย์ศรัทธาคุณนี่นะ ผูกละ 20 บาทเนาะ โอ้ ก็ลองฟังผ่อเนาะ ศรัทธาเนาะ สีมืด เดี๋ยวเปิดไฟให้ดวงนึ่งก่อนเนาะ เออ แจ้งลึ่งแล้ว เปิดไฟให้ดวงนึ่งก่อน เพราะต๋าคนเฒ่า บ่ใค่หันถี่เนาะ ก็จะว่าธรรมไปก่อนเนาะ พรหมาจะโลกาธิ ได้ เหมาะเนาะ มันจะได้ อาจจะตั้งนะโมก่อน นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ จาติปิ ทุกขา ชราปิ ทุกขาติ ณ โอกาสบัดนี้ อาตมาภาพก็จักได้น้อมนำเอาข้อคิด อันเป๋นสาระสัจธรรมกำสอนในพุทธศาสนา ปอเป๋นแนวตางบ่อเกิดแห่งสติปัญญา หูต๋าสว่างแจ่มแจ้ง โดยเฉพาะก็อย่างยิ่งก็ในวันนี้นะ มีอุบาสกอุบาสิกา ศรัทธาป้อออกป้อเฒ่า ป้อแก่แม่ เฒ่าแก่ป้อแม่ปี้น้อง ปากั๋นมามากโป่งหลวงหลายนะ ส่วนมากก็จะเป๋นผู้สูงอายุเนาะ อันนี้เปิ้นเตสน์ในงานนะ ศรัทธาเนาะ เปิ้นก่อนใก้ออกมา ตุ๊ลุงก็จะว่าต๋ามเนี่ยเนาะ ตี้ไหนแหมได้ก็จะแหมไปเนาะ หรือว่าผู้มีอายุนัก เกิดมาก่อน เกิดมาเมิน เป๋นผู้ตี้เจริญโดยวัยวุฒิคุณวุฒินะ เป๋นตี้มีประสบก๋ารณ์ ผ่านฮ้อนผ่านหนาวมายาวนาน กำบ่าเก่ากำโบราณบ้านเฮาเปิ้นว่า หันตะวันมาก่อนนี่นะ อาบน้ำฮ้อนมาก่อน ต่อสู้จีวิต เลี้ยงลูกเลี้ยงหลาน เยียะก๋านทำงาน จุนลูกหลานเนี่ยใหญ่หน้ากล้าบาน มีก๋านมีงาน มีก๋านมีงานทำ มีเหย้ามีเฮือน ปิ๊นฝั่งปิ๊นฝา หมดภาระห่วงใยอะไรแล้ว ในขณะนี้ก็เป๋นวัยพักผ่อนเน่อ ศรัทธาญาติโยม เดี๋ยวนี้ก็พักผ่อนไปในตั๋วเนาะ อยู่บ้านหยุดเชื้อเพื่อชาติ ผ่อนหนักหื้อเป๋นเบา ผ่อนหนักหื้อเป๋นน้อย เกยแบกเกยหามนักๆ ก็แบกหามเบาๆ เกยกิ๋นข้าวนักๆ กิ๋นข้าวลำ กิ๋นน้ำลวงนะ มีรสชาติเหมือนก่อนเนาะ ยามหนุ่มยามแน่นก็กิ๋นข้าวลำ กิ๋นน้ำลวง เกยม่วน เกยสนุกสนาน เกยหลิ้น เกยโหเนาะ สุขสนุกสุขเสริญ ก็พัก ก็ผ่อนจืดจางลงไปนะ พร้อมหยัง ก็พร้อมหยัง ก็เพราะว่ามันเป๋นอย่างอี้อย่างนี้นะ ลางพ่องก็กึ๊ดผ่อ ลองกึ๊ดผ่อว่า โอ้ ผ่อว่าป้ออุ๊ยแม่ป้า ศรัทธาหมู่เฮาเจ้าข้าตังหลาย ก็เพราะว่าสรีระสังขารของเฮาเนี่ย มันบ่เหมือนเก่า บ่เหมือนเดิม เสื่อมโทรมลงไป อายตนะภายในและก็ภายนอก มันบ่ใค่มีประสิทธิภาพเนาะ อายตนะภายในมีหู ต๋า จมูก ลิ้น ก๋าย ใจ๋ ต๋าก็มาโมฝ้าฟางไป หูก็มาตึง ลำโพงก็บ่ใค่ดัง ฟังบ่ชัด ลิ้นก็บ่สัมผัสอาหารเนาะ อันใดจืด อันใดจ๋าง มันบ่ฮู้สัมผัสผะเหนะ ชิวหาลิ้นนี่นะ แล้วก็บ่ลำเหมือนยามหนุ่มยามแน่น ยามหนุ่มยามแน่นนะ โต้กิ๋นหยังก็ลำนะ เดี๋ยวนี้ก๋ายหรือโตของเฮาเนี่ย ผิวพรรณวรรณะก็หย่อนยานเหี่ยวแห้ง บ่มีก๋ำลังวังชาไป ศรัทธาญาติโยมตังหลายนะ มาฮู้กับโตเก่าเนี่ย อย่างตุ๊ลุงว่าเจ้าเนี่ยกะ คุณเหล็กว่านี่ ปี้หิมผาขะตอนเหล็กป่องตึงหมดเลยเนาะ เณรสองตุ๊นนั้นมันก็เอากูใผกูมัน ตุ๊ลุงก็ได้เณรน้ำตุ๊นมาเป๋นกูเนาะ มันเอาตังโห ตุ๊ลุงเอาตังสองหา มันเป๋นเหล็กผับ ตุ๊เหล็กป่องเนี่ยนะ ตุ๊ลุงก็กำสองข้างนี่ มันเอาตังเก๊า ตุ๊ลุงก็เอาตังป๋ายอะ เอาก็ว่า โอ้ เณรเอ๋ย สูเขามอยก็ย่างกั๋นเว้ยเนาะ ตี้จริงไอ้เฒ่าเนี่ยมันมอย แต่งว่าเอางามกะ เขาก็บ่ย่างเนี่ย เขาบ่ย่าง เขาก็บ่ย่างนะนี่ ปุ๊ดโธ่ เสาโห่โห่ เหมือนควายเฒ่าหลุมปอด ติดปอด ย่างหื้อผ่อเณรเอ๋ย สูเขามอยก็ย่างหื้อผ่อ กิ๋นน้ำเย็นไป เขาก็บ่ย่าง ตี้จริงเขาจัดใค่ย่างนั่นเนาะ ลิ้นก็สัมผัสอาหารก็จืดจ๋างไปเนาะ อันใดเหมือนลำเหมือนก่อนก็บ่ลำอะ ผิวพรรณวรรณะก็เหี่ยวแห้งไป บ่มีก๋ำลังเหมือนแต่ก่อน ก็เหมือนเครื่องจักรเครื่องยนต์เนาะ ศรัทธาญาติโยม ใจ๊มาเหิงเหมือนนั้นก็ผุปังไปนะ ใจ๋ก็กึ๊ดบ่เหมือนยามเมื่อยามหนุ่ม มันก็เฉยช้าไปลงไปนะ ความจดจ๋ำก็เลอะเลือนหลงลืมไป รวมความว่าเนาะ เฒ่าแก่นะ ความเฒ่าความแก่ชรา มันมาเถิงมัชฌิมวัยละ มาลงเถิงมัชฌิมวัย หมอกปานก๋าง บัดนี้เข้าเขตปัจฉิมวัยละ นี่ เข้าเขตปัจฉิมวัยก็คือวัยบั้นป๋ายชีวิตนะ วัยบั้นป๋ายชีวิต แต่ว่าเป๋นตะวันนี่ก็บ่าย 2 บ่าย 3 นี่ก็บั้นป๋ายชีวิตไปแล้วกะนะ ความต้องก๋านทรัพย์สินสมบัติ แก้วแหวนเงินทองของภายนอก เขาก็ลดความทะเยอทะยานอยากได้ไปนะ ลดความทะเยอทะยาน ฮู้จักอิ่ม ฮู้จักปอ ฮู้จักหยุด ตางพระเปิ้นเรียกว่าสันโดษยินดีตี้ของตี้มีอยู่นะ นี่แหละ เถิงผู้ตี้เฒ่าแก่ บางคนมีบุญเนาะ มีคุณภาพ เฒ่าแก่ คนเฒ่าคนแก่บางคนมีคุณภาพ มีบุญ มีศีล มีธรรม กิ๋นไปต๋ามน้ำ เปิ้นว่าเฒ่ากิ๋นเฒ่าตาน เฒ่าลูกเฒ่าหลานไหว้ อันนี้อย่างเหมือนกับป้อออกศรัทธาเนี่ยนะ เปิ้นว่าเฒ่ากิ๋นเฒ่าตาน เฒ่าลูกหลานไหว้นะ มันมีหลายเฒ่าดู เฒ่าคุบข้าวก๋างจาน เฒ่าคุบหลานน้อยอ่อน เข้าติดบ่อนนาที เข้าดงลีป่าไม้ มันมีหลายเฒ่าเนาะ แต่ว่าเฒ่าคุบข้าวก๋างจาน เฒ่าลูกหลานฮักนี่ดีเนาะ ศรัทธาเนาะ อย่างกับป้อออกศรัทธาเฮานี่กะเนาะ ความจริงนี่คนแก่คนเฒ่านี่ นะ ความจริงนี่แก่เฒ่านี่บ่ใจ้กะ บ่ใจ้ว่า บางพ่องก็ใจ๊บ่ได้ก็มีนะ เฒ่าแก่บางคนก็ใจ๊บ่ได้ก็มี เข้าลักษณะตี้ว่าเนาะ แก่เพราะกิ๋นข้าว เฒ่าเพราะนานต๋าย เอ้ยโล เปิ้นธรรมเปิ้นว่านะ บ่ขวนขวายหาบุญหากุศล เป๋นเฒ่าแก่ได้ เปิ้นว่าเฒ่าแก่ต๋าบอดหูตัน เฒ่าอันธพาลนี่ดู เฒ่าลูกหลานหน่าย เปิ้นว่าไปอั้นนะ เฒ่าตัณหาราคะ เฒ่าอดฮู้วันพระวันศีล เนี่ย บ่ฮู้วันพระวันศีล เฒ่ามักกิ๋นมักจุ่ม เฒ่ามันแหมก็เปิ้นว่านะ เฒ่าปาลาหมาเห่า กั๋นหมาเห่านี่ โอ้ คนเฒ่านี่มาเอาจี้นำแล้วไอ้น่ะ เฒ่าปาลาหมาเห่า แล้วก็ความแก่นั้นก็มีประโยชน์ ความแก่นั้นมีประโยชน์ก็มากมายหลายอย่าง ลองเปรียบเทียบแยกแยะผ่อ เช่นว่าไม้ตี้มันมีอายุยืนยาวนาน มีคุณค่า มีประโยชน์นะ ก็ได้แก่ไม้แข็งแรง บ่โก๋งใน บ่โก๋งใน ก็ได้แก่ไม้สักอี้นะ ไม้สักนี่ประเภทตี้นึ่งแล้วนะ ศรัทธาเนาะ เอาแป๋งหอแป๋งเฮือนเนี่ย ไม้สักเนี่ย เป๋นไม้ตี้มีก้ามีราคา แต่ตรงกั๋นข้ามกับไม้แก่อายุนานก็ดีนะ แต่ว่ามันโก๋งใน มันโก๋งใน ตางในมันผุก่อน บ่มีแก่น บ่คงทนถาวร ก็ไร้ก้าราคา หาราคาบ่ได้ เป๋นต้นว่าไม้มะละกอ เห็นนะ ไม้มะละกอนี่ไม้หยังแม่หลวง จ๋ำได้เหรอ ไม้มะละกออะ ไม้มะกล้วยสีเปาเนี่ย คนยองเปิ้นว่าไม้มะกล้วยสีเปา ต๋ำมะกล้วยสีเปาเอ้ยนะ ถ้าว่าอันคนเมืองเขา ต๋ำกล้วยเตดเอกอะเนาะ ไม้มะละกอ ไม้กล้วยเตดนี่ก็ดี เป๋นไม้ไผ่ไม้ซาง เอามาแป๋งเสาเฮือนก็บ่ได้ เถิงว่าได้ก็อยู่เหมือนน่ะนะ มีเหมือนกั๋น อย่างไม้ซางก้า ไม้สีสุกก้า เปิ้นเอามาแป๋งเสาเนาะ แป๋งมาเสาปะเสาห้างอี้ได้อยู่ แต่ว่ามันใจ๊เหมือนน่ะ ป้อหลวงแม่หลวง ป้อลุงแม่ป้า เฒ่าแก่ป้อแม่ จะแก่ประเภทไหนก็ลองกึ๊ดใจ๋ดูอะนะ หมู่เฮาเจ้าข้าลองกึ๊ดใจ๋ผ่อดู จะแก่แบบไม้มีแก๋น หรือว่าแบบไม้มีโก๋ง ไม้ผุก่อนไป เปิ้นว่าเป๋นปี้เป๋นโบ๋ก้าเนี่ย ไม้ผุก่อนนี่มันมีกะปี้กะโบ๋ บ้านเฮาเปิ้นฮ้องคนอายุนักว่าคนเฒ่า ป้อเฒ่า แม่เฒ่า บางท้องถิ่นเปิ้นก็บอกว่าป้อหลวงแม่หลวงเนี่ยนะ อย่างคนยองเปิ้นฮ้องป้อหลวงแม่หลวง เฮาไปตางใดก็ป้อหลวง ป้อหลวงอะ คนเมืองมาได้ยินใส่ โห โอ้ เป๋นป้อหลวง ป้อเฒ่าเอ้ย เปิ้นนึกใจ๋ว่าเป๋นป้อหลวงอะ ป้อหลวงบ้าน บ่ใจ้นะ คนยองเปิ้นฮ้องป้อหลวงแม่หลวงหมดอะ บางบ่อนก็ฮ้องป้ออุ๊ย แม่อุ๊ย รวมความแล้วเถิงคนตี้มีอายุนักนะ รวมความหมายแล้วก็เป๋นคนตี้มีอายุนัก ฮ้องทั่วๆ เรียกกั๋นว่าคนแก่ นี่ คนแก่สมัยยุคไฮเทคโด เปิ้นว่านะ ก็บ่ใค่จะสดจื้นละลื่นหูสักเต้าใด ฟังแล้วก็หดหู่ หดหู่หัวใจ๋บ่สู้ซ่าไอ้โล คนโหก้าวหน้า เปิ้นก็เลยเป๋นศัพท์ เป๋นศัพท์ใหม่ว่า ผู้สูงอายุ หรือว่า สว หรือว่า สว นะ ฟังแล้วมันจะลื่นหู บ่หดหู่หัวใจ๋นะ มีก๋ำลังภายในแฮงขึ้นมา นี่ เปิ้นก็บอกว่า ความจริงแล้วมันก็แก่ไปต๋ามลำดับขั้นต๋อน เถิงจะมาเถิงจุดแก่ง่อมนะ มันก็แก่ไปเตื้อน้อยเตื้อน้อยนั่นแหละ ญาติโยม เดี๋ยวนี้เฮาแก่ไป ดู เมษาเนี่ย เฮาแก่มา 24 วันแล้วนะ ดู เหมือนก้าพันธุ์ไม้นี่นะ พืชพันธุ์เนี่ย เฮาปลูกใหม่ๆ เดิมต้นมันก็เล็กๆ ใบก็ก่ำลังแตก ผลยังบ่เจริญงามงอกงามเต๊อะ ปอลงก๋าน ผ่านเวลาผ่านไปก็ออกดอกออกผล มีกิ่งก้านสาขานะ จูนว่าอาจจะลาผุก่อนเหี่ยวแห้งไป ฉันใดคนเฮาก็ฉันนั้นน่ะนะ นักปราชญ์ผู้ฮู้เปิ้นจัดความแก่ไว้สี่ประเภทตวยกั๋นว่าดู จัดความแก่ไว้สี่ประเภท มีข้อตี้นึ่งนะ แก่ไปตางหน้าเหมือนกับต้นไม้ตี้เริ่มตี้ลำต้นก่อนนะ เริ่มตี้ลำต้นก่อน จึงจะเถิงยอดไม้ ก็คือหมายความว่า ก๋านเกิดเป๋นทารกนะ เป๋นเด็กเป๋นละอ่อนเนี่ยนะ วิวัฒนาการเจริญวัยใหญ่จุนขึ้นมาเป๋นผู้ใหญ่นะ ข้อสอง แก่ลงนะ หรือว่าแก่เสื่อมลง หรือว่าอวัยวะต่างๆ เนี่ย มันเสื่อมคุณภาพลงไป รอวันเวลาตี้จะเข้ากุเข้าโรงว่าดู เข้าวัดว่า เข้าโรงพยาบาลว่า ในตี้สุดก็เข้าป่าจ๊า โอ้ ใจ๋อ่อนก็ได้ ไปสู่ตี้ป่าจ๊า เชิงตะกอนตี้นอนสุดท้าย ตางใดตางนึ่งเน่อ เอา ข้อตี้สาม ข้อตี้สาม แก่สุกๆ ดิบๆ นี่ แก่สุกๆ ดิบๆ นี่เป๋นจาใด แม่หลวงลองฟังผ่อเน่อ ก็คือว่า แก่สุกๆ ดิบๆ นี่แก่ต๋ำตึก บ่ขึ้นบ่ลง ประเภทนี้เปิ้นว่าแก่เฒ่าโฮงงูไอ้หลอ ตี้เขาว่าหลิ้นๆ กั๋น เห็นกั๋นว่า แก่สองหัวหางตังก๋าง บ่แก่บ่เฒ่าเอ้ยนะ อะหยังได้ทำนองนั้นน่ะ คุ้มดีคุ้มฮ้าย บ่ก่อยมีน้ำธรรมกำสอนหยังประดับต๋นโตสักหน้อยละ แก่ประเภทนี้นะ วัดก็บ่ใค่เข้า พระเจ้าก็บ่ไหว้ ก็บ่ได้ไหว้นะ ว่าได้กำขันดอกไม้ตื้อเข้าวัด เขาว่าบ่มีหิริ ความละอาย บ่มีโอตตัปปะ ความสะดุ้งเกรงโก๋ เฒ่าประเภทนี้เปิ้นว่า เฒ่าฮูซ่าฮูหวาย นี่ มันเป๋นจาใดเฒ่าฮูซ่าฮูหวายน่ะ มันเหนียวจ้ะ หรือว่าเฒ่าไดดอก นี่ เฒ่าไดดอก เฒ่าศอกกอกไม้ยา เฒ่าปาลาหมาเห่า อันนี้เฒ่าเถิน เฒ่าป๋า เฒ่าฮา เฒ่าผีดู อันนี้เปิ้นว่าอี้นะ เสียศักดิ์ศรีตั๋วเก่านะ บ่มีก๋าเนี่ย อันนี้ละข้อตี้สี่สุดท้ายเน่อโยมเน่อ ว่าไปต๋ามธรรม ตุ๊ลุงจะว่าใผนะ สุมาเต๊อะ เฒ่าศีล เฒ่าธรรม จิตใจ๋นะ จิตใจ๋ดี มีสติสัมปชัญญะ ก็เหมือนป้อออกศรัทธาญาติโยมตี้เปิ้นฟังกั๋นเนี่ยนะ ตี้เปิ้นฟังก็เหมือนกั๋นนะ เป๋นเฒ่าศีลเฒ่าธรรมนะ จิตใจ๋มีสติสัมปชัญญะอยู่เสมอ วางต๋นวางตั๋วเหมาะสม บ่จ่มบ่แจ้งบ่ด่า มีเมตต๋าพรหมวิหารธรรม มีเมตต๋าอินดูคุณากรุณา มีความฮักความสงสาร เอื้ออารีมุทิตา ก็พลอยยินดีกับลูกกับหลานเน่อ พลอยยินดีกับลูกกับหลาน เปิ้นบ้านเปิ้นจองนะ เปิ้นบ้านเปิ้นจอง บ่กึ๊ดอิจฉาริษยาหยังกับใผนะ ใผได้ดิบได้ดีก็ต๋าม ใผบ่ได้ดิบได้ดีก็คือว่า อยู่เฉยๆ อะ พลอยยินดีคือมุทิตานี่นะ มุทิตาพลอยยินดี บ่จ๋ากำนินทาว่าฮ้ายใผ บ่ติต้อยหมายจ้าใผแหละเนาะ ศรัทธาเนาะ อันนี้นะ อยู่ต๋ามน้ำต๋ามธรรมไปนะ บ่หวั่นไหวต่อกำเสียดสี นินทา ปิ้นตี้นับหน้าถือต๋าของวงศาคณาญาติเนาะ อันนี้นี่เฒ่าหมั้นเฒ่าคงแต๊ๆ เนาะ เฒ่าหมั้นกิ๋นหมั้นตาน เฒ่าลูกหลานไหว้ เฒ่าคุบเข้ากางจานแต๊ๆ ปิ้นลมโพธิ์ลมไทรของลูกของหลานเนาะ นี่นะ มันจะว่าปิ้นหน่วยเป้าหน่วยตานหลุนใส่หัวลูกหัวหลานจะไหน เปิ้นว่าเฒ่าโผดนิพพานเนาะ อันนี้นะ เหมือนกับป้อออกศรัทธาเนี่ย เฒ่าโผดนิพพานเนาะ เฒ่าลูกหลานไหว้นะ ทำพองมันมานี่อย่างตุ๊ลุงว่านี่กะ ป้อแม่อยู่ตังบ้านตังจองมันจ๋างอะเนาะ ก่อนคนเก่า ลูกหลานไปโฮงฮามโฮงเฮน เปิ้นก็ไปเถิงวัด ไปเถิงบ้านก็เคารพป้อแม่ หวัดดีครับป้อ หวัดดีครับแม่เน่อ ลูกมันก็มาทำต๋ามเนี่ย ป้อครับ หวัดดีครับ มาเล่นหน้าเล่นต๋าเน่อ ยังว่าอี้ มันก็เกย มันฮับได้แต่จะเนาะ เปิ้นว่าอันก็ดีแล้วเนาะ ใผปะใผปบก็ใค่ได้ยินนะ แต่ว่าเฒ่าตี้ลูกหลานฮัก ลูกหลานนั่นโฮมนี่นะ เฒ่าโผดนิพพานนี่นะ ใผปะใผปบหันก็ใค่ได้ แล้วก็ยินดีเหมือนมีแก้วมีแสง ไว้กับบ้านกับจองว่ะ จุ่มเน่อยินใจ๋ดังกำพังเพย เปิ้นว่าเน่อลุงเน่อ กำพังเพยกำบ่าเก่าเปิ้นตึงว่าโลดเนาะ เปิ้นว่าจอมปลวกอยู่ยังนา เปิ้นว่าเป๋นแสงเข้า แสงเข้านะ ถ้าคนเฒ่าอยู่กับหอกับเฮือน เปิ้นว่าแสงหอแสงเฮือนน่ะ แน่ เปิ้นว่าน่ะ แสงเข้า แสงเข้า เข้าก็เหมือนกั๋นนะ ศรัทธาญาติโยมเนาะ เข้าก่อนนี่ ปะโต้ เฮาจะมายำเข้าข้ามเข้านี่มันได้ดอก นอกจากเฮาตากเข้านี่เป๋นธรรมดาหรอก แล้วก็คนเฒ่าอยู่กับหอกับเฮือน เปิ้นว่าแสงหอแสงเฮือนนะ เพราะว่าวันเฮือนหลังใดนะ แต่ว่ามีคนเฒ่าอยู่นะ โอ้ บ้านหลังนั้น เฮือนหลังนั้นจุ่มเย็นนะ พอคนเฒ่านี่เปิ้นอาบน้ำฮ้อนมาก่อน เปิ้นอยู่ เปิ้นจะอยู่เป๋นก๋ำลังจิตก๋ำลังใจ๋ ลูกหลานเยียะใจ๋แสมถูก เปิ้นจะตักจะเตือนจะผ่อจะก้อยโด จะบอกจะแนะจะนำเนาะ นะ เอามาไหว้เป๋น หมายถึงเป๋นเฒ่าตี้มีศีลมีธรรมเนาะ สาธุชนคนดีมีสติปัญญาควรพิจารณานะ มหันตภัยแห่งความแก่ชราเน่อ ความแก่ชรา ตุ๊ลุงก็หันมาตึงวัน มาตึงฮู้มีฮู้มอมานะ อย่างน้อยนี่อันนอนบ่หลับมาตึงมีอะเน่อ ศรัทธาเน่อ มันซ้ำเตือนในปี๋นี้ใค่เกตนะ มองไปอยู่ยามเหมือนเปิ้นเนี่ย หมาเห่าก็ ปะวันหมาเห่าไปเฝ้าลุกมาเนี่ย เขาก็แมบยื้อ แมบยื้อผ่อเหมือนกั๋นนะ ก็หันเป๋นคนแต๊ก็ดีกั๋น มันบ่ใจ้คนนั่นก่า ได้เยียะหื้อดี เอาแต่ว่าหมาหมู่นี้ก็มันยังมาเห่าดีเหลือ เห่าหล่อ เห่าหล่อ ชนิดตี้ว่าเอาปิ๋นเอาต๋ายอะ ก็มันปิ๋นหยังใผเลยนะ อันนั้นเกมไปหมดอ่ะ เอาเกมไปหมดอ่ะ มันข้างเตียงเนี่ย มันจะมีปืนก่อนนะ เอาเตียงมันมาดิ้มๆ หื้อเขามันอยู่ด้านหน้านี้ อยู่ด้านหน้านี้ พระน้อยเขาอยู่ตังหลังหมดอ่ะ หลวงพ่ออยู่ตังหลัง ว่าเขาอยู่ด้านหน้านี้ มันต้องผ่านเขาไปก่อนอ่ะ เขาก็ไขประตู๋ก็ลับแล ลับแลผ่อเนาะ ลับแล ลับแล ก็มีมสังสะดา มีหยังแหละ อันความจริงก็บ่กั๋ว มีหยังสักอย่างแหละ เออ มีหยังอะ เตอตุ๊ลุงก็สอดแอวค่ำคืนนะ พระน้อยเขาปอหลับอะ ไต่กุมบีบไปอั้นก็ฮ้องหมาตวยนี้ หมาก็กังย้ายบาดไปไหนมาตวยลุ่มๆ อะ บริวารมันมี มันใจ๋สันเตอกับพระน้อยเขาเปิดก๊อกละผ่องก้ามสังก้าม เปิดพัดลมละ เขาไปตรวจสอบนะ ก๋านสูญเสียในหน่วยงานน่ะ มันเปิดวันค่ำแล้วมันเสี้ยงเต้าใด ส่วนมากเพียงแต่ฮู้หันของต๋น ของคนอื่นเน่อ อันมหันตภัยความแก่นี่นะ ส่วนมากนี่หันกับคนอื่นแล้วผ่อตั๋วเก่านี่ ตุ๊ลุงไปบ้านนั้นนะ โอ้ย ไปหันเจ้าหมู่นะ สูนี่สิว่าสีเฒ่านั่นเลยเนาะ บ่ใจ้ก๋านนักแล้วไปกับบ้าไอ้เนาะ แล้วมาเถิงวัดน่ะมาแยงผ่อเฮาในปุถุชนยะ อ่ะ เป๋นว่าเฮาเฒ่าเหลือเขา เออ เปิ้นว่า ส่วนมากจะผ่อกับคนอื่น แต่ว่าคนอื่น แต่ความแก่ชราของคนอื่น มาวิพากษ์วิจารณ์เล่าขวัญกั๋นเนี่ย บ่ได้นึกโหนเถิงตั๋วเก่า ในวันนึ่งนี่เฮาก็จะต้องเฒ่าแก่ชะแลแก่ชราเหมือนกั๋นน่ะ นะ เออ เยียะอย่างสูเขาแหลมเฒ่าสักเตื้อก้าไอ้นั่นเนาะ คนเฒ่าปัจจุบันอันนี้ พระบรมศาสดาสัมมาสัมพุทธเจ้าเปิ้นได้ตรัสไว้ว่า จาติปิตุกขา นะ จราปิตุกขา ความเกิด นะ หมายความว่าเกิดมาก็เป๋นตุ๊กข์ ชรา แก่ชรามาก็เป๋นตุ๊กข์ เหตุแก่ชราเพราะเกิดจึงเป๋นตุ๊กข์ เนี่ย เมื่อมีแก่เฒ่านะ เมื่อมีแก่เฒ่าก็มีพยาธิตุกขา พยาธิปิตุกขา ก็ความเจ็บป่วยมันก็มานะ มันก็มาเป๋นตุ๊กข์อะ ความเจ็บป่วยมันหันเฒ่ามาเนี่ย ความเจ็บความป่วยกับคนเฒ่ามันตึงคู่กั๋นนี่ บ่ก็เจ็บหลัง บ่ก็เจ็บแอว บ่ก็เจ็บขาเนี่ย พดแป๋วแป๋หลังบ่ มันเจ็บอย่างนั้นน่ะ เมื่อว่ามีความเจ็บก็มีมรณะ มรณะปิตุกขา ก็คือต๋ายก็เป๋นตุ๊กข์นี่ เกิดแก่เจ็บต๋ายเนี่ยนะ ศรัทธาญาติโยม ความแก่ถ้าอู้เถิงปุถุชนคนสามัญชนคนธรรมดาแล้วเนี่ย คงบ่มีใผตี้จะยอมฮับโดยความเต๋มใจ๋สักเต้าใดนะ เออ ก็คนตี้เกยฮักคุ้นเคย ไปมาหาสู่สนิทสนมกั๋นมา ก็จากกั๋นไปเมินนานนักแก่นะ แต่ปอดีมามีก๋านมีงานก็มาปะมาปบใส่กั๋น มาปะมาปบใส่กั๋นก็จะถามกั๋นว่า เออ เดี๋ยวนี้อายุได้เต้าใดอ๋อ สบายดีก่อ นี่ ความจริงนี่ในธรรมเปิ้นบอกว่า ความจริงนี่ก็จะหื้ออู้ถูกต้องถามว่าอายุเสี้ยงไปเต้าใดอ๋อ นี่นะ ก็ประมาณ 30 นี่กะ เอ้ยนะ เนาะ อายุเสี้ยงเต้าใด หมดไปเต้าใด หมดเต้าใดก็จะถูกกว่าเนาะ ถึงจะถูกกว่า ว่าอายุเสี้ยงไปเต้าใด อี้จะถูกกว่า ไอ้นะ เปิ้นว่านะ เพราะอายุตี้ล่วงก๋านผ่านวัยไป ก็บ่สามารถตี้จะเอาคืนมาได้ แม้แต่วันเดียวเนาะ ยามเดียวเนี่ย ดูผ่านไปแล้ว เดี๋ยวนี้ก็ 3 โมงป๋ายอะเนาะ เอาปิ๊กมาทำไมลอ เข้ารายก๋านทำไมลอ อี้ก็บ่ได้ มันผ่านไปแล้วก็ผ่านเลยเนาะ เปิ้นว่าทำปัจจุบันเนี่ยมันดีตี้สุดเลยนะ มีภาษิตกล่าวรับรองไว้ว่า อัจจยันติ อโหรัตตา จีวิตัง อายุ ขียติ มัจจานัง กุณะ ทีนัง วะโอละ วะโอทะกัง ก็แปลความเป๋นไตเปิ้นบอกว่า วันคืนย่อมล่วงไปล่วงไป เหมือนจีวิตย่อมหมดไปหมดไปนะ อายุขัยของสัตว์ย่อมหมดไปหมดไป เหมือนกับแม่น้ำ แม่น้ำน้อยตี้เหือดแห้งไปเตื้อน้อยเตื้อน้อยฉันนั้น นะ เหมือนกับแม่น้ำน้อยตี้แห้งไป แห้งไป กำว่าแก่ฟังแล้วก็หดหู่รันทดใจ๋ เงียบเหงาซึมเศร้าไปนะ น่าจะเอาสิ่งตี้ดีๆ มา ตี้อันฮัก ซึ่งมันนำเอาสิ่งตี้ดีตี้เฮาฮักเฮาหวงแหนไปหมดนะ บ่หื้อตุ๊กไปได้จาใด ศรัทธา ต๋าตี้เกยดำเหมือนนิล แจ่มแจ้งหันใส ปอแส่ฮูขิมหยังก็ได้ ก็ก๋ายเป๋นต๋าสองจั้นนะ เป๋นต๋าใส ตี้เป๋นต๋าตี้บ่แจ้งชัด กลับมืดมัวฝ้าฟางไป อย่างตุ๊ลุงเดี๋ยวนี้นะ กั๋นมีต๋าสองจั้น กั๋นใส่แว่นนี่อ่านธรรมบ่ได้ลูกนะ ก่อนนี้ว่าเปิ้น อ๋อ ว่าต๋าอิ่มแล้วก็มาใส่แว่นหน่อยนะ โอ้ แถมหน่อยสู้คนตึงต๋าฮู้ ก็ฮู้แต๊ ศรัทธา มันตึงฮู้แต๊เนาะ ต๋ามัวต๋าฝ้าต๋าฟางไป แข้งขาตี้เกยเดินขึ้นห้วยลงดอยนะ ดำดอยลอยห้วยกระสับกระเสงนะ ขึ้นห้วยลงดอย แบกไม้แบกโหล ปวดดีดพืดๆ นะ ก็ฮู้ บ่ฮู้สักอิดสักอ่อน บ่เพ บ่เมื่อยบ่ล้า กลับมาเป๋นอัน เจ็บแข้งเจ็บขาไป กลับเป๋น ต๋าก็เหมือนกั๋น ก็เป๋นต๋าสองจั้นไป ฟันก็สองหน คนก็สามขา คนย่างสามขานะ โอ้ แปลว่าอนิจจัง ทุกขัง อนัตตาเนี่ย ศรัทธาสาธุชน ศาสนิกชนตังหลาย อันนี้แหละก็คือสัจธรรมของจีวิตเน่อ สัจธรรมของจีวิต ความแก่นำเอาความงามของเฮาคืนไปหมดอะนะ ศรัทธา นะ โอ้ แต่ก่อนเนี่ย ตุ๊ลุงปวดตัวเพรียวขนาดเน่อ มันจะตุ๋ยอย่างนี้นี่ ผมหัวก็ปุอันนี้ ปวดอย่างขี้ยาแล้วเมื่อก่อนน่ะ แต่สองนิ้วนี่ บ่าเดี๋ยวนี้ตุ๋ยไปเนี่ย เอ๊ะ มากิ๋นข้าวลำนะ ยื้อมันน่ะ ผิวพรรณวรรณะก็เหมือนกั๋นเน่อ เกยเต่งเกยตึงมาก็ก๋ายเป๋น ก่อนนี้ก๋ายเต่งตึงมาเป๋นยองใหญ่ กลับหย่อนยานไป มีปานดำปานแดง เหี่ยวแห้งไปเนี่ย ศรัทธาเนาะ นำความเป๋นหนุ่มเป๋นสาวพราวเสน่ห์ ความสุขสันต์หรรษาไปโตย มันผากเอาเฮาไปเตื้อน้อยเตื้อน้อยนะ เนี่ย ใผอาจจะไปล่วงป๊นไปได้เนาะ เป๋น มีปริศนาบทนึ่งว่า อันนี้ต๋าใต้ปัญหาเน่อ ต๋าใต้ปัญหาเนี่ย บ่ได้บอก ดำแล้วขาวยาวแล้วสั้น มั่นแล้วคอนนอนแล้วนิ่ง อ้าว เฉลย เด็กหญิงอ้วนตอบ อ้าว ต่อไปฟังเน่อ อะหยังอ้อ นะ ปริศนากำตวยวันนี้ ดำแล้วขาวยาวแล้วสั้น มั่นแล้วคอนนอนแล้วนิ่ง เฉลยก็คือเน่อ ผมนะ ผมยามหนุ่มเนี่ย ปวดตัวดกดำนะ ปุสมบูรณ์แล้ว ผมหัวตุ๊ลุงนะ มันจะบางอย่างเดี๋ยวนี้ พอแก่ชรามา มันก็เป๋นสีขาวเปลี่ยนไปนะ ก็ขาวไปนะ ต๋าตี้เกยผ่อไก๋ก็ได้ หันไก๋หันไปหมดเนาะ ต๋ายาวต๋าสั้น บ่าเดี่ยวนี้กลับว่าสายต๋าสั้น คันถ้าว่าเฮาได้ใส่แว่นก็อ่านได้นะ เขี้ยวก็เกยมั่นคงขาวจั๊วะ ไอ้น้ำเขี้ยวนะ ก็มันก็กรุก่อนไปนะ เฟินคอนไป มันก็คอนไป นอนบ่ดิ้นบ่ต้วง นอนได้จะหื้อน่ะ นอนบ่ดิ้นบ่ต้วง บ่หือบ่อื้อหยังสักอย่าง ก็หมดลมหายใจ๋ ก็คือลมหายใจ๋จากไปนะ สรุปแล้ว ศรัทธาญาติโยมธรรมผู้นี้เปิ้นก็บอกว่า บั้นปลายจีวิต ต้องวางต๋นหื้อสบายสบายเน่อหลวงเน่อ จะไปยึดมั่นถือมั่นเน่อ หยังกู้สิ่งกู้อย่าง บ่ใจ้ของเฮาสักอย่าง บังคับบ่ได้ แม้แต่ต๋นตั๋วของเฮาบ่หื้อแก่ มันก็แก่บ่หื้อเจ็บ มันก็เจ็บบ่หื้อต๋าย บ่ต๋ายเต๊อะนะ ขอมันป๊นโควิดก่อนนะ จะฉลองอยู่ไหนนะ มันก็ตึงบ่ฟัง ศรัทธา มัจจุราชนี่นะ มันแน่นอน เฮาสัญญาไว้จะมาอยู่กี่ปี๋ เมื่อหมดเวลามันเอาเฮาไปหมดอะนะ เฮายืมสรีระร่างไปมาเนาะ ก็คือมัน แปลว่ามันบ่โลภ บ่โกรธ บ่หลง นะ ทำจิตใจ๋หื้อผ่องใสเน่อโลงเน่อ ตั้งสติอยู่ในศีลในธรรมนะ เข้าวัดฟังเตสน์ ถือศีล ถือศีลห้าศีลแปด ทำบุญสุนตานไปใจ๋ๆ นะ สุขภาพจิต แล้วก็จิตใจ๋ของเฮาก็จะเบิกบานแจ่มใสนะ ดังบรรยายมาเนาะ ตุ๊ลุงบรรยายมาเรื่องสัจธรรมแห่งชีวิต ก็ปอจะสมควรแก่กาลเวลา ก็ขอสมมุติยุติลงปลงไว้เปียงเต้าอี้ เอวังก็มีด้วยประการฉะนี้ สาธุ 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 เอา จบลงไป ศรัทธาญาติโยมตังหลายเนาะ ชั่วโมงตี้สอง หลังจาก 4 โมงไปแล้ว จะเล่านิทานเนาะ นิทานก้อม นิทาน อันนี้ก็เกยว่าแล้วกั๋นเนาะ นิทานเรื่องนายธนีกับทองคำ นี่ ก็เดี๋ยวถ้าฟังเน่อ นายธนีกับทองคำนี่นะ เดี๋ยวถ้าแถมมันสักเรื่องจ้ะ แล้วแต่เวลาเนาะ เอ๊ะ ตุ๊ลุงนี่มันเป๋นอย่างใดพุ้นน่ะ กั๋นเข้ารายก๋านก็มีก๋าน โอ้ มันยังจะมาติดมาบัดนี่ กั๋นเฮาอยู่ดีกิ๋นได้ขึ้นเป๋นหยังหรอ เอ๊ะ ก็แปลกเหมือนกั๋นนะ ก็เดี๋ยวก็แฮม เดี๋ยวก็แฮม ก็รำคาญตั๋วเก่า ขนาดเฮายังรำคาญ คนฟังเดี๋ยวรำคาญขนาดไหนเนาะ ขอสุมาเน่อโลงเน่อ ตุ๊ลุงก็ต๋อนนี้จะเปิดสายเนาะ 96 ไว้ก่อนเนาะ เอาเข้ามาเลย ใผอยู่ตี้ไหนเข้ามาเลย 089 955 6506 โทรกั๋นเข้ามา หรือจะมาเช็คคลื่นเช็คสายเนาะ ฟังชัดดี ฝนตก มืดเนาะ เดี๋ยวตุ๊ลุงนี่นะ ลองแจ้งกั๋นเข้ามาเนาะ มาหนึ่งสาย 105 เลขตี้ออกอัน 105 เจริญปอน ฮัลโหล ฮัลโหล ติดแล้วเหรอโยม เฮ้ย ยายพรกะ แม่นแล้วอะ โอ้ ก็ยินเน็ต คนแก่เนี่ย ยายพร สันก๋ำแปงเนาะ ร้องวัวแดง สันก๋ำแปง เจียงใหม่ และแม่ฟังเจ้าละกะ ฟังเทศน์อะ ฟังอธิบายเนี่ย อ๋อ เออ เออ แก่กะ บดๆ มันมืดเนี่ย ตกบ่ตกแดด เออ นั่นกะ มันก็จะเอาสักวันเนาะ เจ้าก็มืดมากำนะ ตุ๊ลุงบอก ก็ฮ้อนเนี่ย เออ แม่ ถูกพัดลมบันค่ำน่ะ เออ ยายพรจะไปแป๋งของหล่อด้วยเนอะ มันจะแก๋นนะ แล้วเอากระแป๋ง แต่ว่าฝนตก ฝนตกเจ้าเปิ้นซักสุดว่ะ แดดออกเจ้าเปิ้นขุดน้ำบ่อ เอิ้นขุดของหล่อ เออ ฟังเน็ตแต๊ๆ มาเบอร์แรกเลยนะ ยายพรเนี่ยแหละ มันพูกโทรมาดำเนอะ พูกเจ้านะ มาตกก็มาตกเมื่อวัน เออ นั่นน่ะ ตกเมื่อวัน เย็นๆ เนาะ ขออันฝนเอานะ เออ ฝนเอากะลุ่มเอานะ ลุ่มเอา เห็บเอา เอาไปตางปู๊น เอาไปตางทะเลปู๊น ไปตกตางทะเล ไปลุ่มตางทะเล ทะเลขึ้นฮ้องเพลงมาน่ะ ทะเลก็มีชีวิต เออ จะเอาเพลงนั่นน่ะ ฮะ บอกว่าเปิดเพลงนั่นน่ะ ชะลาล่วงโรยอ่ะ โอ้ ตุ๊ลุงพิมพ์หมดแล้ว มันมีเฮ้ย ตุ๊ลุงลองพิมพ์หมดแล้วนะ เออ มันพิมพ์หมดแล้ว มันมี เดี๋ยวดวงช่วยใส่อ่ะ เออ น่ะ เพลงอ่ะ พร้อมก้ำเกิน พร้อมก้ำเกิน ก็มันมีแต่ฮ้องฟังนะ อ้าว ขอบคุณยายพรนักๆ จ้า สายอื่นเข้ามาเนาะ พูกโทรมาแถม พูกโทรมาแถม ยายพร ร้องวัวแดง เจริญปอน เป๋นสายนมัสการเจ้า โยมอยู่ในไหนน่ะ อยู่อำเภอแม่แจ่มเจ้า โอ้ ต่อเฮือก้า แม่หยังเนี่ย เจ้า แม่สุมาลีเจ้า เออ สุมาลี บ้านต่อเฮือเนาะ เจ้า เออ อาจ๋ารย์ เออ ดีครับ เจ้านี่แม่ฟังกี่โมง เจ้า ฟัง 5 โมงเจ้า เออ นั่นกะเน้นบูมเปิ้นลุกหล้านี่นะ ตี้ก็เปิดตั้งแต่ตี 4 ไปกะเนาะ แต่ใน เจ้า ในแฟบนี่เปิ้นบอกว่าตั้งแต่ 4 โมงไป ตี 4 ไป อาจ๋ารย์อุดรเปิ้นก่อน เปิ้นเปิดตี 4 เจ้ามันอ่ะน้อยเนาะ มันหลับ มันเมาหลับ มันเปียง เจ้า อ้าว แม่สุมาลี บ้านต่อเรือ ขอบคุณนะแม่เน่อ สุมาลี เจ้า ฟังสาระของอาจ๋ารย์ ฟังแล้วก็เอาไปเก็บไปคิดไปปฏิบัติได้ดีเจ้า เออ แต่เดี๋ยว แต่กะ ตุ๊ลุงก็ว่าไปต๋ามธรรมอะเนาะ มัน เจ้า อ๋อ ขอบคุณแม่เน่อ เจ้าเนาะ สาธุ เจ้า ฮักษาสุขภาพด้วยนะ เออ แม่เนาะ แม่เนาะ ขอบคุณแม่ เจ้า แม่ก็เหมือนกั๋นเน่อ ฮักษาสุขภาพตวยเนาะ เอา เจ้า สาธุ ต่อเฮ้อเน่อนี่นะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง เออ ตังใดจ๊ะ อ๋อ ต้นเพิ่นกะละเปีย โอ้ เจ้า แม่ศรีอะ แม่ศรี เจ้า แม่ศรีเจ้า โอ้ ศรีทนได้ แม่ศรี โอ้ ตุ๊ลุงเอ้ย สารภี ธรรมะวันนี้นะ เข้าใจ๋ดีนะเจ้า โอ้ เดี๋ยว ธรรมะยาว คือมันแน่มันนอนนะเจ้า เออ ได้กั๋นเนาะ เออ ยิ่ง ยิ่ง มันไปตึงวันนะเจ้าตุ๊ลุง เออ นั่นน่ะ มันก็ อันน่ะ มันอนิจจังในร่างก๋ายเฮา มันแน่นอนเนาะ เจ้า เฒ่าแก่ ไปตึงวันนะเจ้าเน่อ แม่นเนาะ คือกำลังใจ๋นะเจ้าตุ๊ลุง ขอบคุณแม่ศรีหลายๆ เน่อ สารภีเนาะ เออ เจ้า ฟังแม่กดมาต๋ามเจ้า เออ พวกเจ้ากดมาแหมกะเน่อ เจ้า สาธุ ให้อาจ๋ารย์สาธุ นะเจ้าเน่อ เออ โอ้ แม่ศรี แม่ศรีนี่เปิ้นฟังตลอด เอาเข้ามาแถม 0899556506 เจริญปอน นมัสก๋านเจ้า เสียงพระเจ้าแดงมาแล้ว ฟังอยู่นะเจ้า ชัดเจนดี โอ้ ดีกะ แม่สุภรักษ์ อัน ตุ๊ลุงยังจะต่ออยู่กะ เออ อันชั่วโมงตี้สองนี่ ฝายหินกะ เมืองฝาง อ๋อ สันพระเจ้าแดง ตุ๊ลุง ฮะ ฝนมันยังตก มันแจ้งแดดแท้ๆ คำก่อนนั้นตุ๊ลุงเอากุมภัณฑ์มาไว้วัดกับเขาว่าอันพระเจ้าแล้ง ว่าไปตางใดก็เขาดูด อันพญาแม่แล้งมาแล้วไอ้เนี่ย โอ้โห เอาไปออกวัดออกวาบ่ได้อะ เปิ้นกุมภัณฑ์น่ะมันเป๋นยักษ์ดู เขาว่าเขาเอาพระเจ้าแล้งมาว่ะ อ๋อ ว่าน้อยว่าหนานไปฮับตานจุบ่ได้ เขาเทกหัว มันเลยแล้งเนาะ ยินดีแม่สุภลักษณ์ เออ มันต้องมืดกันแล้ว มันแจ้ง อะ โอ้ ฟ้าฮ้องฟ้าแพะพอยังแควนกั๋นเนาะ กะลึ่ง อากาศมืด กะลึ่งพอยังแควน มาตกจุ่มยินในห้องแผ่นจ้ะ ก่อน จับเปียวห้องเนาะ กบก็ว่าอึ่งขี้ข้าน ก็ว่ากบเข้าตูมาตึงห้องอยู่ตี้อันข้างกุฏิน้อยตุ๊ลุงนะ โอ้ อ๋อ ตกมาเตอ มันฮ้องหาฝนเนาะ เออ มันฮ้องหาฝนนะกะ เฮาก็ว่า เออ ฝนจะตกแล้วนี่ เปิ้นว่ามันตกเสียเตอ มันเปิ้นว่ามันสามเหมือนกั๋นน่ะ ตกมาเตอ อ๋อ ไอ้ว่า เออ กบเอาน่ะ มีในลำบ่อนี่ ตก เอากบ เอากบไปเนี่ย มันก็รอน้ำฟ้า รอฝนน่ะเนาะ มันอากาศมันก็ก้องอย่างคนเฮาเหมือนกั๋นเนาะ เขียดก็อันน่ะ แงดแงดหันตึงว่าน่ะ เขียดตัวนั้นก็ แต่นั้นน่ะก็แห้งแล้ง มันก็หิวกั๋นนี่นั่นน่ะเนาะ หิวเขาแต๊ๆ เออ ไอ้เวียงยองเขาโทรมากั๋นแล้วเด้ เออ แม่อำพรเขา ไอ้ลื่อหลงเขาหมดเลยนะ เออ ปี้น้องปันธิ แม่สุพรรณเขาเนี่ย ลื่อหลงอะนะ ลื่อหลงเห็น แต่ไปใส่น้ำลำไยเจ้าคนแก่นี่มีสวนหลายนะ เออ แต่บ่ได้หอยขึ้นดอย เอ้า ขอบคุณแม่สุภลักษณ์หลายๆ เน่อ ผูกโทรมาแถม เจ้า ขอเป๋นก๋ำลังใจ๋นะเจ้า โอ้ ลุงไหว้สาเจ้า โอ้ ขอบคุณ ขอบคุณ เอาสายใหม่มา เอาสายเจ้า โอ้ เจ้า มาเปิ้นรอมื่น เจริญปอน เจ้า นมัสก๋านเจ้าตุ๊ลุง อันนี้โยมพิสมัยเนาะ เจ้า อุ๊ย เดี๋ยว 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 วันตี้ 2 อันอะ เออ เดี๋ยววันตี้ 2 อัน ว่ามาเนี่ย เจ้า นี่ละ เดี๋ยวก่อน เจ้า ตี้ตึงสอง ตึงสองเครื่องเลย ปรับเส้นน่ะ มันตี้สองเครื่องพร้อมกั๋นน่ะ ก็เลยมาอู้อันนี้เนาะ เจ้า มันทำเฮางงกั๋น อันนั้น อันนี้ก็ติด เจ้า ตะกี้อันได้ยินตุ๊ลุงถามปัญหา แต่เจ๊าก็ได้ยินตุ๊ลุงอันนี้ถามปัญหา เออ อันนี้เดี๋ยวน้องจะหยอดปัญหาไปอันนึ่ง ดูว่าใผจะทำได้ สูงแปดศอก ออกดอกดอกเดียว ออกดอกแล้วก็เหี่ยว เหี่ยวแล้วก็ต๋าย ปัญหาเน่อ อะหยังอ้อ อะหยังอ้อ สูงแปดศอก เอา ลืมกำ 082 ออกดอกดอกเดียว ออกดอกดอกเดียวนะ เร็วๆ เลย เหี่ยวลกกระต่าย ออกดอกดอกเดียว ออกดอกดอกเดียว เหี่ยวลกกระต่าย อ๋อ เจ้า อ้าว ใผได้ก็ต่อมาเน่อ อ้าว ยินดีเน่อ โยมพิสมัย เอาเข้า จะมาอันจุนกับอันรายก๋านของอันบุญเนตรเปิ้น เอาเน่อ เจริญปอน ไหว้สาเจ้า เด็กหญิงอวนมาแล้ว ยายอวน ยายอวน ฟังเจ้าละกะ เอ้ย เต็กก็มันเจ้า ประจานนำเขาอู้ยาวแล้วไปเหรอ โอ้ สุมาเด้อ สุมาเด้อ ขยาวไปหน่อย ตุ๊ลุง สันขวางเนาะ เจ้า สันขวาง ฟังเจ้าละกะแม่ นะ ฟังไปเจ้าแล้ว ถ้ามาเปิดใหม่อะจ้ะ อ๋อ ดี ฟังหาจากธรรมทูตวันท่านมหาไพศาลเนาะ เออ ก็ตุ๊ลุงก็ฟังเปิ้นนี่ก็อยู่ในห้องส่งเนี่ย นี่ฟังเปิ้นน่ะ แม่จ้ะ เปิ้นนั่น เปิ้นกล่าวกำกะโลงกะโมน่ะ กัดอกหมด เจ้า พวกเจ้าก็ฟังแถมเน่อ เจ้า ไปตี้สัน ไปเห็นตี้อันนั้น มันบ่ได้ยินถี่วะ เออ ก็จะฟังไหนถี่ก็ฟังหั้นกะลุงโอนเนาะ เจ้า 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 ไหว้สาเด้อ ขอบคุณ ขอบคุณ อดนะ อดเนาะ รักษาก๋ำลังกายพ่อง มันฮ้อน โอ้ ลุงหายห่วงกิ๋นข้าวลำ เจ้านี่ก่อน เนี่ย เจ้านี่โคหนอ โคไข่ โคไข่ด้วย เจริญปอน ครับ นมัสการท่านเจ้า ผมว่ามานิดมาแล้ว แม่นแล้ว แม่นแล้ว ลมโชย ลมโชยซุยๆ อยู่ในศาลานี่นะ ตังปูนฝนมาตก กบฮ้องอะครับ เออ นั่นกะ กบกระตูฮ้อง ก็ตังเฟซตกตั๋วฮ้องว่ะ ตกแหล่ ตกแหล่ว่ะ เออ มันฮ้อนเกิน มันฮ้องอะ ฝนอะ เออ นั่นกะ เอ็นดูด้วยกะ ฮะ เอ็นดู ก็นั่นกะ เป๋นเนี่ย มันต้องฮ้อน ฮ้อน เดี๋ยวนี้ฮ้อน ฮ้อนใจ๋กั๋นเนอะ อย่างก็ดอกเดียว ดอกเดียวนะ กี่อันอย่างก็ เออ โยมพิสมัยเปิ้นว่า เออ ดอก โอ้ ตอบเลย เปิ้นตอบ เปิ้นตอบจ้ะ ตอบเลย ตอบเลยเนาะ ถ้าดอกเดียวนี่มันเป๋นปี๋จะโลนะกะ เออ เป๋นว่าปี๋ก่วยอะ ก็ถ้าจะประมาณนั้น เฮาลองนับสิ มันเป๋นปี๋นี่แหละดอก อ๋อ เป๋นปี๋ดู จะว่า จะว่า จะว่าเนาะ สูงจะจ้างออก สูงจะจ้างออกดอกตังโห เออ ออกดอกตังโหนี่เนาะ สูงตัง ถ้ากล้วยนี่นะ ผมอู้ได้เกินชั่วโมงอะ คำว่ากล้วยนี่นะ มันจะกล้วยก็ทำเนอะ ชั่วโมงก็ได้ เอาตั้งแต่นอนในดินมานะลุง ลุงครับ ครับ อันตะกี้นี่นะ พ่อหลวง พ่อหลวงนะ อุ้ย ผมเป๋นคนบ้านท่าละปูน บ้านท่า อันชาวชมพูเนาะ ท่าชมพูเนาะ อยู่เปิ้นอุ้ยบุญทา แล้วก็นะ เปิ้นเท้าฮ้องอุ้ย อุ้ย ฮ้องอุ้ยหลวงไงนะ อุ้ยหลวง อุ้ยหลวง อุ้ยหลวงบุญทา ว่ะ ฮ้องบุญเนาะ เออ เปิ้นฮ้องตะปูน เปิ้นฮ้องพ่อหลวง พ่อหลวง อุ้ยหลวงไงเนาะ เปิ้นฮ้องพ่อหลวงหมดเนาะ ตามคนยองนะ พ่อหลวงแม่หลวง เขาก็ เปิ้น หลวง หลวง หลวงอะ เออ เปิ้นผมขอในฮ้อง อัน อุ้ยหลวง อุ้ยหลวงไงนะ เออ เป๋นว่าเปิ้นฮ้องกั๋นอย่างนั้นเนาะ ครับ เออ เป๋นหยังอะ สำเนียงเสียงภาษาเนาะ เขาก็ฮ้องเปิ้นอุ้ยหลวง อุ้ยหลวงอะ ก่อนนั้นน่ะ ตอนลูกหลานเจ้าไปเอาอุ้ยหลวงเนี่ย ถ้าเขาอุ้ยหลวงไปทำหัวอุ้ยหลวงไปก็ป้อจ๋ำมาเนาะ แม่นเนาะ เออ นั่นย้อนๆ ยานๆ เนาะ สาขาเขาเนาะ เกิดก็ตุ๊กข์ แต่เกิดตุ๊กข์ ต๋ายก็อย่าตุ๊กข์อะวะ เดี๋ยวจะมาตุ๊กข์ ตึ๊ดอุดังอะวะเนาะ เออ แม่นเนาะ วันตี้ 7 วันตี้ 7 เออ แต่กะ แต่กะ วันตี้ 7 พวกเจ้า พวกเจ้าประชาสัมพันธ์กั๋น เออ เดี๋ยวจะบุตรอัน พูกกัน พูกกันหลังไมค์ตอนใก้แจ้งแล้ว อ้าว ขอบคุณหลวงพ่อมันนี่นักๆ เน่อเนาะ ไหว้สา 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 สาธุ สาธุ โอ้ ไอ้อันจอมยุทธสองแผ่นดินเปิ้นก็ว่าจะต๋ายปัญหาดู โอ้ เอาสายสุดท้าย ก็เดี๋ยวจะได้ลาตังเก้าหกกำเนาะ เดี๋ยวไปปะกั๋นตี้ 102 เออ 104.50 เจริญปอน เจ้า ตุ๊ลุง เออ ถูกแล้ว เออ โยมพิสมัยกะ